ସାଙ୍ଗମାନେ ଦେଖନ୍ତୁ ଆଜି ମୁଁ ଡ୍ରେସିଂ କରିବା ପାଇଁ ମେଡ଼ିକାଲ ଆସିଛି। ଆଜି 3rd ଡେ ହେଲାନି ମୋର ଅପରେସନ୍ ହେଇକି ବ୍ରେନ୍ ଅପରେସନ୍ର। ଆଜି ମାନେ ବୁଧବାର ଦିନ ଅପରେସନ୍ ହେଲା, ଆଜି ଶୁକ୍ରବାର ଦିନ ମୁଁ ଆସିଛି ଏବେ ଡ୍ରେସିଂ କରିବା ପାଇଁ। ସାଙ୍ଗମାନେ ଦେଖନ୍ତୁ, ସପୋର୍ଟ କରନ୍ତୁ, వీడియో లైక్ କରନ୍ତୁ అండ్ షేర్ କରନ୍ତୁ, సబ్స్క్రైబ్ କରନ୍ତୁ। చూడండి ఫ్రెండ్స్, డాక్టర్ రాసిచ్చాకే డ్రెస్సింగ్ చేస్తామన్నారు. ఇంకా నేను డాక్టర్ కోసం అయితే చూస్తున్నాను. సర్జరీ రూమ్ ముందైతే డాక్టర్ లేరు. అలా ముందుకెళ్ళి గార్డ్కి అడుగుదామా, సెక్యూరిటీ గార్డ్కి అని చెప్పి నేను వెళ్తున్నాను హాస్పిటల్లో. సెక్యూరిటీ గార్డ్కి అడిగాను, డాక్టర్ ఉన్నారా అని అడిగితే నాకు పేపర్ ఇచ్చేయండి రిసెప్షన్, నేను రాయించుకొని తెస్తానని చెప్పి వెళ్ళొచ్చేసాడు. ఇప్పుడు డ్రెస్సింగ్ రూమ్ బయట నేను చూస్తున్నాను. డ్రెస్సింగ్ రూమ్ బయట అయితే నిల్చొని చూస్తున్నాను. లోన ఒకరికి డ్రెస్సింగ్ చేస్తున్నారు. డ్రెస్సింగ్ రూమ్ చూడండి ఫ్రెండ్స్, లోన ఆల్రెడీ డ్రెస్సింగ్ జరుగుతుంది. నేను బయట అయితే వెయిట్ చేయాలి. వాళ్ళకి డ్రెస్సింగ్ అయ్యాక నాకు చేస్తారు. అయితే నాకు డ్రెస్సింగ్ చేసినప్పుడు వీడియో తీయడానికి నాకు ఎవరో లేరు కాబట్టి నా డ్రెస్సింగ్ అనేది వీడియో చేయలేను అనుకుంటున్నాను. ఇప్పుడు నాకు డ్రెస్సింగ్ చేశారు, వెళ్ళాను డ్రెస్సింగ్ రూమ్లోకి, చేశాక ఫ్రెండ్స్ నేను బయటకు వచ్చేసాను. మళ్ళీ కొత్తగా అనేది కట్టేశారు. కట్టు అనేది ఇన్ఫెక్షన్ అవుతుందమ్మా, కట్టు ఉండాలని చెప్పి కట్టారు. శుక్రవారం రోజు మళ్ళీ స్టిచ్ ఓపెన్ అవుతుంది. నా ఫ్రెండ్కి స్కూటీ అడుగుకొని వచ్చాను కదా, ఇదిగో స్కూటీ మీద నేను ఇప్పుడు వెళ్ళాలి. తొందరగా తనకు స్కూటీ కావాలి. ఫోన్ కూడా 2 times చేసింది. తొందరగా వెళ్ళేసి తన స్కూటీ తనకి ఇచ్చేయాలి. ఎందుకంటే వాళ్ళ అబ్బాయికి స్కూల్ నుంచి తేనడకని తను వెళ్తుంది. కీస్ చూడండి, ఇప్పుడు నేను డ్రైవ్ చేస్తున్నప్పుడు కూడా నాకు వీడియో చేయడానికి ఎవరైతే లేరు, అందుకనేసి నేను డ్రైవ్ చేయడం అనేది వీడియో అవ్వదు. ఫ్రెండ్స్ చూడండి, ఇప్పుడు నేను ఇంటికి వెళ్ళిపోతాను. ఎందుకంటే ఫస్ట్ ఫ్రెండ్ వాళ్ళ ఇంటికి వెళ్ళాలి కదా, వెళ్ళేసి స్కూటీ ఇచ్చేసి నేను వెళ్తాను. ఇంకా అదే డ్రైవ్ చేస్తాను. అన్నీ డిక్కీలో పెడుతున్నాను. డిక్కీలో ఆల్రెడీ రిపోర్ట్స్ పెట్టేశాను. బ్యాగ్ అయితే అక్కడ వేలబెట్టుకున్నాను స్కూటీలో. ఫ్రెండ్స్ మొత్తానికి స్కూటీ మా ఫ్రెండ్కి ఇచ్చేసాను. స్కూటీ ఇచ్చేసి నేను ఇంటికి నడుచుకుంటూ వెళ్తున్నాను. నా కోసమని తను ములం ఆకు తీసింది. ఈ ఆకు అనేది, ఈ ములం కూర అనేది వేపుకొని తింటే స్టిచ్ తొందరగా మాడిపోతాయి అని చెప్పింది. చూడండి, మా ఫ్రెండ్ వాళ్ళ స్కూటీ అక్కడ పెట్టేశాను. తన ఇంట్లోకి వెళ్ళిపోయింది. కీస్ ఇచ్చేసాను స్కూటీవి, తను వెళ్ళిపోయింది. ఇప్పుడు నేను కూడా ఇంటికి వెళ్ళిపోవడమే. ఇక్కడ నుంచి మా ఇల్లు కొంచెం నడుచుకుంటూ వెళ్ళాలి. అండి, దేవుడు ఎంత పెద్ద ఆపద నుంచి కాపాడాడు. ఈ రోజుల్లో ఏంటంటే డబ్బుంటే సమస్తం అయిపోద్దని ఏం లేదు, దేవుని అనుగ్రహం కూడా ఉండాలి. గవర్నమెంట్ మెడికల్లో సిటీ స్కాన్ నుంచి, ఆపరేషన్ నుంచి, ఈరోజు డ్రెస్సింగ్ మొత్తం ఖర్చు ఫ్రీ అని. మాకు వర్షాల్లోనే ఇది ఒకటి చాలా బాగుంది. హాస్పిటల్స్, గవర్నమెంట్ హాస్పిటల్స్లో అన్నీ ఫ్రీ అని. దేవుని దయ వల్ల నేను ఈరోజు చాలా స్వస్థతగా ఉన్నాను. బ్రెయిన్ ఆపరేషన్ అంది సక్సెస్ఫుల్. ఆరోగ్యం కూడా చాలా బాగానే ఉంది. నా కోసం ప్రేయర్ చేయండి ఫ్రెండ్స్.